전기세 절약, 에어컨만 하시나요? 냉장고도 체크하셔야 합니다. 지금 당장 냉장고 앞으로 가셔서 종이를 끼운 다음 당겨보세요. 쓱 빠진 다음은 냉기와 함께 전기세에도 빠져나가고 있다는 증거. 냉기 이퀄 전기세입니다. 물에 적신 수건을 전자레인지에 돌려 고무 패킹을 두세 번 닦아줍니다. 문을 닫고 2시간 놔두면 고무 패킹이 밀착되어 종이가 쉽게 빠지지 않습니다. 만약 여러 번 닦는 게 귀찮으면 그냥 드라이기를 패킹 부분에 쐬어주고 수건으로 한번 쓱 닦아주면 똑같은 효과를 볼 수 있습니다.